నాని హీరోగా నటించిన సరిపోదా శనివారం త్వరలో థియేటర్లో సందడి చేయబోతోంది. ఈ మూవీపై ఆల్రెడీ పాజిటివ్ బస్ క్రియేట్ అయింది. అయితే లేటెస్ట్గా ఈ సినిమా గురించి జరుగుతున్న ఇంట్రెస్టింగ్ డిస్కషన్ ఏంటంటే నారా లోకేష్తో ఈ మూవీని లింక్ చేస్తున్నారు. అదిలా అంటారా? వాచ్ ది స్టోరీ. ఒక్కసారి ఆయన చూసేవనుకో ఇంకెప్పుడు ఎప్పుడు వస్తారన్నాడు. నాని, ప్రియాంక, అరుల్ మోహన్, ఎస్జే సూర్య నటించిన సరిపోదా శనివారం ఆగస్టు 29న థియేటర్లోకి రానుంది. వివేక్ ఆత్రేయ దర్శకత్వం వహించిన ఈ మూవీపై మంచి అంచనాలే ఉన్నాయి. ఇప్పటికే రిలీజ్ అయిన ఫస్ట్ లుక్, ట్రైలర్, టీజర్ వావ్ అనిపించాయి. టీం కూడా ప్రమోషన్లో బిజీగా ఉంది. అయితే ప్రమోషన్స్లో భాగంగా సరిపోదా శనివారం మూవీపై కన్నా పవన్ కళ్యాణ్, లోకేష్ అంటూ సరదాగా షేర్ చేసుకున్న విషయాలే ఎక్కువగా వైరల్ అవుతున్నాయి. రీసెంట్గా జరిగిన ఓ ఇంటర్వ్యూలో మూవీ స్టోరీ గురించి రివీల్ చేశాడు నాని. అంతే, అప్పటి నుంచి నారా లోకేష్తో లింక్ చేయటం మొదలుపెట్టారు నెటిజన్లు. చిత్రగుప్తుడు, యముడు ఒకే మనిషిలో ఉంటే ఎలా ఉంటుందో అన్నదే సినిమా కథ అని ఎస్జే సూర్య ఆల్రెడీ రివీల్ చేశాడు. ఇదే విషయాన్ని కాస్త వివరంగా చెప్పమని యాంకర్ అడిగితే అప్పుడు నాని క్లారిటీ ఇచ్చాడు. హీరోకి శనివారం మాత్రమే ఎందుకు కోపం వస్తుంది, వాళ్ళ అమ్మకిచ్చిన మాట ఏంటి, ఈ రెండు ప్రశ్నల చుట్టూనే కథ ఏంటి అనే ప్రశ్నలకి సమాధానం చుట్టూ మూవీ తిరుగుతుంది అన్నాడు. ఇందులో మెయిన్ స్టోరీ ఏంటంటే వారం మొత్తం తనకి కోపం తెప్పించిన వ్యక్తుల పేర్లని బుక్లో రాసుకుంటాడు హీరో. శనివారం వచ్చేసరికి ఎవరి మీద కోపం తగ్గిపోతుందో వాళ్ళ పేర్లు కొట్టేస్తాడు. ఎవరిపై కోపం తగ్గదో వాళ్ళ పని పడతాడు. సరిగ్గా ఈ పాయింట్నే నారా లోకేష్కి లింక్ చేస్తున్నారు నెటిజన్లు. ఎందుకంటే టీడీపీ అధికారంలోకి వచ్చిన తర్వాత మంత్రిగా బాధ్యతలు చేపట్టిన నారా లోకేష్ ఓ రెడ్ బుక్ బాగా పాపులర్ అయింది. లోకేష్ రెడ్ బుక్ అంటేనే అధికారులు వణికిపోతున్నారు. ముఖ్యంగా పోలీస్ శాఖలో మంత్రి లోకేష్ రెడ్ బుక్ వ్యవహారం కలకలం రేపింది. రెడ్ బుక్లో ఎవరి పేర్లున్నాయి, ఎలాంటి చర్యలు తీసుకుంటారు అనే డిస్కషన్ ఓ రేంజ్లో జరిగింది. గత ప్రభుత్వ హయాంలో ఏకపక్షంగా వ్యవహరించిన అధికారులు, అవినీతి అక్రమాలకి పాల్పడిన అధికారులు, తప్పుడు కేసులు పెట్టిన పోలీసులు సహా అడ్డగోలుగా వ్యవహరించిన వారి పేర్లని రెడ్ బుక్లో నమోదు చేసినట్లు తన పాదయాత్ర సమయంలో లోకేష్ చెప్పారు. దీంతో టీడీపీ అధికారంలోకి వచ్చిన తర్వాత లోకేష్ రెడ్ బుక్ పై భారీ చర్చ జరిగింది. ఇప్పుడు దీన్నే సరిపోదా శనివారం మూవీతో లింక్ చేస్తున్నారు. నారా లోకేష్ రెడ్ బుక్లా నాని కూడా ఇందులో ఓ బుక్ మెయింటైన్ చేస్తాడన్నమాట. నారా లోకేష్ రెడ్ బుక్ మీ మూవీకి ఇన్స్పిరేషనా అని యాంకర్ అడిగితే కాదు, అంతకన్నా ముందే మా మూవీ స్టార్ట్ అయింది. నారా లోకేష్ రెడ్ బుక్కి ఇన్స్పిరేషన్ మా సినిమాలో బుక్కేమో అంటూ ఫన్నీగా ఆన్సర్ ఇచ్చారు నాని. మొత్తానికి సరిపోదా శనివారం ప్రమోషన్ సరదాగా సాగుతోందిలా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.